ส่วนใผตี้ลุกมาแล้ว ก็ทำภารกิจต๋ามอัธยาศัย บางท่านก็ลุกมาตั้งแต่ตี๋ 3 ตี๋ 4 นึ่งข้าว ทำกับข้าวกับป๋า เตรียมเดินทาง ไปทำภาระธุระ บ่ว่าไก๋ว่าใก้ ก็ขอหื้อมีความปลอดภัย ขับรถก็หื้อตั้งอยู่ในความประมาท มีสติอยู่ตลอดเวลา ส่วนท่านตี้บ่ได้ไปตี้ไหน เปิดวิทยุฟังรายก๋านธรรมะไป ลุกเจ๊าตื่นตั๋วเจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังทุกคนทุกท่าน อรุณสวัสดิ์ ต้อนฮับเจ๊าวันใหม่ ปะกั๋นวันนี้เป๋นเจ๊าของวันอาทิตย์ตี้ 7 เดือนเมษายน พุทธศักราช 2567 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 14 ค่ำ แฮม 14 ค่ำ เดือน 6 เหนือ พร่ำว่าเป๋นวันอาทิตย์ วันนี้เป๋นวันโกน เป๋นวันห่อวันดา วันพูกเป๋นวันพระวันศีล เป๋นวันเดือนดับ เดือน 6 ดับวันพูก แล้วก็เดือน 7 ก็จะออกมา ในวันตี้ 9 เมษา เดือน 7 ออกก็เทศกาลปี๋ใหม่เมือง ก็จะเริ่มขึ้นน่ะ ศรัทธาญาติโยมท่านตังหลาย รายก๋านนี้ต๋ามปกติแล้ว ญาติโยมจะได้ฮับฟังก๋านดำเนินรายก๋านโดยท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุข ซึ่งท่านฮับผิดชอบในวันอาทิตย์ เวลาตี๋ 4 เกิ่ง จ๋นเถิงเวลา 6 โมง แต่เนื่องจากว่าช่วงนี้เถิงวันตี้ 12 เมษายนนั้น ท่านก็ติดภาระ เนื่องจากว่าตี้วัดมีก๋านบวชบรรพชาสามเณรภาคฤดูร้อน ท่านก็ต้องนำสวดมนต์ เพราะว่าเป๋นผู้นำ ก็ต้องนำสวดมนต์กิจวัตรประจ๋ำวัน เณรก็เต๋มวัดยาบๆ ก็จะต้องจัดก๋านจัดงานหลายสิ่งหลายอย่าง บ่ว่าเรื่องภัตตาหารเจ๊า เรื่องรถไปบิณฑบาต เรื่องจัดเวร เรื่องเณร เนี่ย หลายสิ่งหลายอย่าง มันตึงบ่แล้วกับเจ้าอาวาส ญาติโยมตังหลายเนาะ ท่านก็เลยขออนุญาตเวลาเจ๊านี้ ก็อาตมาภาพก็หันว่าเวลาว่าง จะนำเทปนำหยังมาเปิดใส่ก็ย่อมได้ แต่เนื่องจากว่าใก้ก๋านใก้งาน วันตี้เฮาจะจัดงานสุมาคารวะสระเก๊าดำหัว บ่ใจ้ใก้บ่ดายนะ ญาติโยม จะเถิงแล้ว วันพูกนี้แล้วนะ ญาติโยม ก็หันว่าเวลามันว่าง จะป่อยล่วงเลยไปก็เสียดาย ก่อนหน้าตี้อาตมาภาพจะเข้ารายก๋านนี้ก็นิมนต์ท่านมหาสมชาติ ชาตปัญโญ ซึ่งท่านก็เป๋นแม่งาน เป๋นธุระเรื่องสถานตี้ เรื่องเกี่ยวกับ หื้อญาติโยมได้ฮ่ายได้ฮอมปัจจัยตี้เฮาจะถวายครูบาอาจ๋ารย์ แต่ละรูปแต่ละต๋นนั้นก็ ปี๋นี้นี่ตางจังหวัดลำปางเป๋นเจ้าภาพ ท่านพระมหานพดล สุวรรณเมธี เป๋นประธานพระเผยแผ่จังหวัดลำปาง แล้วก็ท่านมหาสมชาติเปิ้นก็อยู่ตี้วัดบรรพตสถิตตวย ก็ถือว่าเป๋นแม่งาน ปี๋แล้วนี่คณะสงฆ์เจียงใหม่ ปี๋นี้ก็คณะสงฆ์เผยแผ่ลำปาง ปี๋หน้าก็คณะสงฆ์เผยแผ่เจียงฮาย เวียงป่าเป้า เฮาจะสลับสับเปลี่ยนกั๋นไปอย่างนี้ ปี๋นี้ก็จะจัดขึ้นในวันพูก ญาติโยม งานสระเก๊าดำหัวสุมาคารวะครูบาอาจ๋ารย์ วันตี้ 8 เมษายน ช่วงเจ๊า มีก๋านสืบจะต๋า งานทำบุญอายุวัฒนมงคล ท่านพระมหานพดล สุวรรณเมธี เจ้าอาวาสวัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ ซึ่งวัดบรรพตสถิตนั้น ก็อยู่ในเขตอำเภอเมือง ต๋ำบลพิชัย อำเภอเมืองลำปาง ตางก็สะดวกสบายญาติโยม ตี้เฮาจะไปตางแป้น่ะ แต่ว่าเฮาบ่เลี้ยวขวานะ เฮาจะต้องเลี้ยวซ้าย ถ้าเลี้ยวขวาก็ไปตางแป้ ถ้าเฮาจะไปแป้ไปน่าน ปั๊มน้ำมัน มี ปตท. กับปั๊มเชลล์ ก็เลยสถานีตำรวจภูธรเมืองลำปาง เมืองเขลางนั่นนะ ศรัทธาญาติโยม แล้วก็เฮาก็จะต้องเถิงไฟแดง มีตั๊ดตี้สามแยกหั้น เฮาก็เลี้ยวซ้าย ส่วนญาติโยมตี้ลุกตางเจียงฮายมานี่ก็จัดง่าย ญาติโยมบางท่านเปิ้นก็มาตางวังเหนือ เข้าวังเหนือมาก็จัดง่าย สะดวกสบาย เข้าตั๋วผ่าน เปิ้นก็จะผ่านตางวัดศรีภูมิมา เปิ้นก็จะผ่านตางวัดมิ่งมงคล มิ่งเมืองมูล บ่ใจ้มิ่งมงคล ผ่านตั๋วเมืองลำปาง แล้วก็มา คนตี้เปิ้นเกยไปนี่เปิ้นตึงฮู้ ตางลัดจะใด ไปตางไหนใก้อี้นะ คะแนนเฮาบอกพิกัดคนขับรถเต๊อะ วัดบรรพตสถิต ต๋ำบลพิชัย อำเภอเมืองลำปาง ก็วันพูกนี้แล้ว งานตี้จะมีจะเกิดขึ้น วันพูกนี้ช่วงเจ๊านี่เปิ้นจะมีก๋านทำบุญสืบจะต๋า ท่านพระมหานพดล สุวรรณเมธี ทำบุญอายุวัฒนมงคลของท่าน อายุ 55 ปี๋ ซึ่งท่านก็เป๋นเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ในวันจันทร์ตี้ 8 เมษายน 2567 เวลา 9 โมงนี่นะ สืบจะต๋ากั๋น ส่วนก๋านสระเก๊าดำหัวครูบาอาจ๋ารย์นั้น เป๋นวันตี้ 8 ก็คือวันพูกเนี่ย เฮาจะทำกิจกรรมกั๋นต๋อนบ่าย ทำกิจกรรมกั๋นต๋อนบ่าย ก็คือญาติโยมเขาเอาน้ำขมิ้นส้มป่อยไปรวมกั๋น แล้วก็ตักมา กิจกรรมเหมือนเฮาทำกู้ปี๋ ครัวหยังก็หื้อเอาไปใส่ เกียมครัวไปใส่ซ้าใส่ก๋วยตวยเน่อ นะ ครูบาอาจ๋ารย์ก็ 30-40 ต๋น เอาก็เกียมครัวไปใส่ซ้าใส่ก๋วย เสร็จเรียบร้อยเฮาก็ยกมาตาน นะ ตี้เฮาทำกั๋นปี๋แล้วนี่คงจะจ๋ำได้ ก๋านแต่งก๋ายนั้นก็แล้วแต่เน่อ บ่ได้จ๋ำกัดว่าจะต้องเป๋นชุดขาว ใส่สีอะหยังก็ได้ ก๋านแต่งก๋ายในวันพูกนะ งานดำหัวนี่ก็ต้องหลากสีหลากหลายเนาะ ศรัทธาญาติโยม ก็ต๋ามอัธยาศัย บางท่านอาจจะเกียมไปสองชุดก็ได้ มันฮ้อนแน่เนี่ย ช่วงเจ๊าเปิ้นสืบจะต๋า เฮาก็ใส่ชุดขาว ช่วงบ่ายเฮาก็หลบไปอาบน้ำเหียน้อยก็เปลี่ยนเป๋นชุดพื้นเมือง ชุดหยังก็สุดแล้วแต่ อันนี้ก็บ่ว่ากั๋น ในเรื่องของก๋านแต่งก๋าย เฮาก็ต้องเกียมน้ำไปเน่อ น้ำไป อันนี้สำคัญ น้ำใส่ขวด อันนี้สำคัญแต๊ๆ นะ หน้านี้จะไปหื้อได้ขาดน้ำ เพราะอากาศมันฮ้อนนะ ศรัทธาญาติโยมท่านผู้ฟัง ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา มาอู้เถิงเรื่องเกี่ยวกับก๋านสุมาคารวะสระเกล้าดำหัว ก็นึกเถิงหัวข้อธรรมะตี้ว่าเรื่องของความเคารพ เคารพซึ่งกั๋นและกั๋น ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นก็เคารพซึ่งกั๋นและกั๋น ต๋นตี้อายุวรรษาน้อยเนาะ ก็เคารพต๋นตี้อายุวรรษานัก ต๋นตี้บวชลูนก็ต้องเคารพต๋นตี้บวชก่อนอาวุโส เปิ้นเคารพกั๋นอย่างนี้นะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย แล้วก็เคารพ ญาติโยมเขาก็มีความเคารพในครูบาอาจ๋ารย์ เปิ้นสละเวลามาจัดรายก๋านหื้อหมู่เฮาได้ฟัง เวลาบ่ได้ยินเฮาก็เดือดร้อน ต๋นนั้นต๋นนี้มีไหนถามหา วุ่นวะวุ่นวายถามหาต๋นนั้นต๋นนี้ เปิ้นมีไหน เปิ้นเยียะหยังบ่จัดรายก๋าน เวลาสถานีเงียบดับไป ญาติโยมก็วุ่นวายถามหา อันนี้เฮาก็เคารพ ปูจาจะปูจนียานัง เอตมังคลมุตตมัง ปูจาบุคคลตี้ควรปูจา คารโวจะนิวาโตจะ แสดงความเคารพซึ่งกั๋นและกั๋น เฮาก็ปูจาน้ำใจ๋ของพระเจ้าพระสงฆ์ ตี้เปิ้นได้เสียสละเวลา มาอู้ธรรมะ มาทำความสบายใจ๋เกิดขึ้นหื้อกับหมู่เฮาต้านตังหลาย อันนี้ก็ขอเจิญจวนในวันพูกนี้ ความเคารพนี่มีความสำคัญนะญาติโยม เพราะความเคารพนี่เป๋นตั๋วชี้วัดความเจริญรุ่งเรือง บ่ว่าตังโลกตังธรรม บ่ว่าส่วนตั๋วส่วนรวม เนื่องจากความเคารพนี่เป๋นเรื่องใหญ่ แล้วก็เป๋นเรื่องตี้เฮาจะต้องมีในใจ๋ เป๋นคุณธรรมประจ๋ำใจ๋ คนตี้สามารถอู้เรื่องนี้ได้ จะต้องเป๋นผู้ตี้ผ่อหันใจ๋ของตั๋วเก่า แล้วก็ผ่อหันใจ๋ของผู้อื่นนะ ใจ๋ตนเองและใจ๋ผู้อื่น ญาติโยม อย่าว่าแต่คนทั่วไป แม้แต่ศาสดาไหนๆ ในยุคต่างๆ ในยุคไหน บ่มีใผตี้บ่อู้เรื่องความเคารพ เรื่องความมีน้ำใจ๋ เรื่องความเอื้อเฟื้อเผื่อแผ่ กำว่าเคารพ เป๋นกำไทยตี้เปิ้นแปลมาจากบาลี มาจากกำว่าคารวะนะ คารวะ ศรัทธาญาติโยม หรือว่าคารุ คารุ คารวะนะ แปลว่าหนักแน่น ธรรมชาติตี้ควรได้ บ่ควรทอดทิ้ง บ่ควรดูหมิ่น ควรเอาใจ๋ใส่ โดยอำนาจก๋านเคารพเนี่ย ญาติโยม ทำหื้อบ่หวั่นไหวง่ายต่อบาปอกุศล เปื้อจะพิจารณาเถิงกำว่าคารวะหรือว่าเคารพ ญาติโยมตังหลาย ก็ยกเอากำนี้มาอู้ ก็คือกำว่า ละหุ ตรงกั๋นข้ามกับกำว่า ครุ ครุนี่แป๋ว่าหนัก ละหุแป๋ว่าเบา เบาก็คือว่าดูเบา เบาไปเนาะ เบานั้นคือว่าบ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ มันเบาไป อย่างนั้น คนตี้มีความเคารพนี่ ศรัทธาญาติโยม ผู้ตี้เฮาสมควรตี้จะเคารพก็ได้แก่ พระศาสดา พระสัมมาสัมพุทธเจ้า ตถาคตเจ้า ปัจเจกพุทธเจ้า อรหันต์เจ้า สาวก อุปัชฌาย์อาจ๋ารย์ ป้อแม่ ญาติผู้ใหญ่ เนี่ย คนตี้ถ่ายทอดวิชาความฮู้ คนตี้ถ่ายทอดความดีความงาม ศรัทธาญาติโยม เมื่อเฮาผ่อกำแป๋ของกำว่า คารวะ ครุ จะอู้ต๋ามแนวปริยัติแล้ว เฮาก็จะหันเถิงความหมายของความเคารพไปในตางปฏิบัติ ความหมายโดยย่อความเคารพก็คือว่า ตระหนักในคุณงามความดีของคน สิ่งใดสิ่งนึ่ง จ๋นตี้ว่ายอมฮับนับถือด้วยความจริงใจ๋ ถ้าความหมายโดยลึกซึ้ง ความเคารพโดยลึกซึ้ง ก็คือความดีตี้ฝังลึกอยู่ในใจ๋ เยียะหื้อคนเฮานั้นมีจิตใจ๋อ่อนโยน เป๋นคนตี้บ่กระด้าง เป๋นคนตี้บ่แข็งกระด้าง ละมุนละไมละเอียดประณีต เนี่ย แล้วก็เปิ้นยังตี๋ความหมายออกไปแถมสามข้อ สามประก๋าน นึ่ง คนเฮาจะมีความเคารพได้เนี่ย นึ่ง ต้องบ่มีความกึ๊ดตี้จะจับผิดใผหรือสิ่งใดสิ่งนึ่ง บ่กึ๊ดจะลบหลู่ดูถูก นะ แล้วก็บ่ควรจะกึ๊ดตี๋เสมอ สอง ความเคารพ นะ กึ๊ดแต่จะหาคุณงามความดีของคนอื่น มองความดี นะ ในสิ่งตี้ อะหยังพ่องอะ ตี้มันเป๋นความดีแล้วก็มาตระหนักอยู่ในใจ๋ สาม นอกจากหันคุณงามความดีของคน แล้วก็สิ่งต่างๆ แล้ว ยังอดบ่ได้ตี้จะยอมฮับนับถือยกย่องเทิดทูน ยกย่องก็จะต้องทำพร้อมตึงสามอาก๋าน บ่ว่าก๋ายวาจ๋าใจ๋ ทั้งต่อหน้าและลับหลัง บุคคลนั้นสิ่งนั้นหื้อมั่นคงจริงจัง บ่มีก๋านเสแสร้งแกล้งทำ นี่ ความเคารพหมายเถิงความดีตี้ฝังลึกอยู่ในใจ๋ นะ ศรัทธาญาติโยม อันนี้มีความเคารพซึ่งกั๋นและกั๋น เนาะ ศรัทธาญาติโยม นะ ความเคารพกับก๋านแสดงความเคารพเหมือนกั๋นก่อ ญาติโยม เฮาเกยได้ยินเหมือนกั๋น นะ บางคนนี่ ต่อหน้าไปอย่าง ลับหลังไปอย่าง ในภาษิตไทยเฮาก็ว่าไว้อะ หน้าไหว้หลังหลอก อย่างลูกน้องตี้ประจบ สภ. เมื่อปะกับผู้บังคับบัญชา ก็ยกมือไหว้อย่างอ่อนน้อม อย่างงาม เปล่งกำอู้ออกมานี่สวยหรู สรรเสริญคุณงามความดีต่างๆ นานา เนาะ แต่บ่กองลับหลังก็นินทาสารพัด เนี่ย จะบ่หื้อเขานินทาได้อย่างใด ขณะตี้ก้มกราบอยู่นั้น ในใจ๋ก็นึกด่านึกว่า เนี่ย อันเนี้ย อันนี้แสดงว่าเคารพบ่แต๊ ญาติโยมต้านตังหลาย ต๋ามตี้ได้อู้ได้กล่าวว่า ความเคารพหมายเถิงก๋านตระหนักในคุณงามความดีของคน ของสิ่งนั้นๆ จ๋นอดบ่ได้ตี้จะแสดงความยอมฮับนับถือด้วยความจริงจังจริงใจ๋ ก็เลยแสดงออกมาด้วยก๋านกราบก๋านไหว้ ก๋านเคารพ ก๋านเอาใจ๋ใส่ บ่ล่วงเกิน บ่ละเมิด อู้ด้วยกำอู้ตี้สุภาพเรียบร้อย เถิงแม้จะอยู่ลับหลังนะ ก็นึกเถิงด้วยความจริงใจ๋ ยกย่องเชิดชูนะ ส่วนเรื่องก๋านแสดงความเคารพนี่ เป๋นเรื่องก๋านแสดงออกตางก๋าย ตางก๋ายก็แสดงด้วยท่าทางอ่อนน้อมนะ แสดงออกตางวาจาก็อู้สุภาพเรียบร้อย อันนั้นคือก๋านแสดงออก แต่ถ้าความฮู้สึกตี้แต๊จริงนั้นน่ะ มันอยู่ในใจ๋ ถ้าว่าบ่ยอมฮับ บ่นับถือ กึ๊ดฮ้ายอยู่ ท่าทางตี้แสดงออกมา ก็เป๋นท่าทางตี้หลอกลวง เป๋นก๋านตบต๋า เป๋นก๋านเหมือนก๋านแสดงหนังแสดงละครนะ ศรัทธาญาติโยม นี่ ฉะนั้นความเคารพก็เลยเป๋นเรื่องของความจริงจัง แล้วก็ต้องจริงใจ๋ ก๋านแสดงความเคารพ โดยตี้บ่มีความเคารพก็เป๋นก๋านว่าแสดงออกมาจากใจ๋ตี้บ่ยอมฮับนับถือ อย่างน้อยก็เฉยเมย แต่จ๋ำเป๋นต้องแสดงเพราะหน้าตี้ จ๋ำเป๋นต้องเยียะต้องทำฝืนใจ๋ นี่ ศรัทธาญาติโยมนะ อันนี้ก็บ่ควรตี้จะมี บ่ควรตี้จะทำ ญาติโยมตังหลาย ต้านสาธุชน ความเคารพเป๋นเรื่องของคนมีปัญญานะ ศรัทธาญาติโยม ฉะนั้นมารยาทของสังคมไทย โดยเฉพาะจาวพุทธเฮาเนี่ย มันเป๋นมารยาทเหรอ ความเคารพกั๋นนี่ เปิ้นก็เลยสอนบ่หื้อจับผิดใผตั้งแต่น้อยๆ แต่จะฝึกหื้อเฮามีความคุ้นเคยกับความเคารพ ว่าเวลาเฮาปะผู้หลักผู้ใหญ่ เฮาก็จะต้องเคารพ ต้องยกมือไหว้ บ่ว่าจะเป๋นป้อเป๋นแม่ ลุงป้าน้าอา นะ เถิงแม้จะฮู้มา หรือว่าฮู้มาลูนว่าคนนั้นเขาบ่ดีนะ แต่ก็ยังดี ญาติโยม ดีกว่าเฮาเป๋นคนตี้แข็งกระด้างหยาบคายนะ ตี้สำคัญก็คือเรื่องความเคารพนะ มันบ่ใจ้เรื่องของความอ่อนแอ บ่ใจ้เรื่องความกั๋วนะ บ่ใจ้เรื่องของความส่อพอ แต่เป๋นเรื่องของคนตี้มีปัญญา พยายามหาความดี หาประโยชน์ตี้จะเกิดขึ้นกับตนเอง เป๋นเรื่องของคนตี้ฮู้จักถนอมน้ำใจ๋ เป๋นคนมีเหตุมีผล นี่ ศรัทธาญาติโยม อันเนี้ยคือความเคารพกั๋น ท่านผู้ฟัง อันนี้ก็ฝากไว้หื้อท่านตังหลายได้นำไปพิจารณานะ ศรัทธาญาติโยม เรื่องความเคารพนี่เนาะ อ้าว ผ่อเวลาแล้วก็เว้ยเหียนี่ตะ กำเดียวก็ได้ลากั๋น เพราะว่าวันนี้ก็อาตมาก็มีภารกิจอยู่ แล้วรายก๋านต่ออาตมานี่ก็จะเป๋นท่านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำ เป๋นประจ๋ำทุกวันอาทิตย์ ทุกวันอาทิตย์ตี้ท่านได้จัดรายก๋าน เอา มาเพิ่มเติมเสริมแถมหน้อย เรื่องความเคารพนี่ ในตางพระพุทธศาสนานี่ ญาติโยม เปิ้นยกเอาเรื่องของหลักธรรมทิศหก เคารพในทิศหกนะ ทิศนึ่ง ทิศเบื้องหน้า ก็ได้แก่ป้อแม่บิดามารดา ทิศเบื้องขวาได้แก่ครูบาอาจ๋ารย์ ทิศเบื้องหลังสามีภรรยา ทิศเบื้องซ้ายมิตรแก้วสหาย ทิศเบื้องบน ได้แก่พระสงฆ์องค์สังฆเจ้า สมณะ จี พราหมณ์ ทิศเบื้องล่าง ลูกจ้างกับนายจ้าง ทิศเบื้องหน้า ได้แก่ป้อแม่บิดามารดา นะ ป้อแม่บิดามารดานี่ เปิ้นมีหลักของเปิ้นในก๋านตี้จะอนุเคราะห์ลูกเต้าบุตรธิดาไว้อยู่ห้าข้อ นึ่ง ห้ามปรามจากความชั่ว สอง หื้อตั้งอยู่ในความดี สาม มอบศิลปะวิทยาความฮู้ สี่ หากู้ครองตี้สมควรหื้อ ห้า มอบทรัพย์สมบัติในกาละอันสมควร อันนี้คือหน้าตี้ป้อแม่ตี้จะอนุเคราะห์ลูก แล้วลูกเองก็จะต้องมีหน้าตี้บำรุงดูแลป้อแม่ด้วยห้าประก๋าน นึ่ง เปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบแทน สอง จ้วยทำกิจภารกิจของต้านเป๋นธุระ สาม ดำรงวงศ์ตระกูล บ่หื้อวงศ์ตระกูลนั้นเสื่อมเสีย สี่ ประพฤติตั๋วเก่าหื้อเหมาะสมกับก๋านเป๋นทายาท แล้วห้า เมื่อต้านล่วงลับไปแล้ว ก็ทำบุญอุทิศกุศลหื้อ ทิศเบื้องขวา ทิศเบื้องขวา ครูบาอาจ๋ารย์เปิ้นอนุเคราะห์ลูกศิษย์อยู่ห้าประก๋าน นึ่ง ฝึกฝนแนะนำหื้อเป๋นคนดี สอง สอนหื้อเข้าใจ๋แจ่มแจ้งชัดเจน สาม สอนศิลปะวิทยาหื้อหมด บ่กั๊ก บ่จิ บ่ขาง บ่หวงวิชา สี่ ยกย่องหื้อปรากฏในหมู่เปื้อนหมู่สังคม แล้วห้า สร้างเครื่องคุ้มกั๋นภัย คือสอนหื้อลูกศิษย์ได้ปฏิบัติได้แต๊ นำวิชาตี้สอนหื้อนั้นน่ะ เอาไปใจ๊ได้แต๊ นะ ถ้าเป๋นเรื่องวิชาชีพ ก็เอาไปเลี้ยงกิ๋น ทำมาหากิ๋นได้จริง นะ แล้วทิศเบื้องขวา ในฐานะลูกศิษย์ ก็จะต้องแสดงต่อครูบาอาจ๋ารย์ด้วยห้าสถานนี้ นะ ห้าอย่าง นึ่ง เมื่อหันเปิ้นมาก็ต้องลุกขึ้นต้อนฮับ แสดงความเคารพ สอง เข้าไปหา สาม ใฝ่เฮียน สี่ ปรนนิบัติ ห้า ฮ่ำเฮียนด้วยความเคารพ อันตี้สาม ทิศเบื้องหลัง ทิศเบื้องหลัง สามีภรรยาก็จะต้องมีความเคารพ มีความนับถือซึ่งกั๋นและกั๋น นะ ผัวเมียบ่นับถือกั๋น เมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็หมดก็เสี้ยงนะ ต้องนับถือกั๋น ต้องเคารพกั๋น สามีจะต้องบำรุงดูแลภรรยา อนุเคราะห์กั๋น สามีอนุเคราะห์ภรรยาด้วยห้าประก๋าน นึ่ง ยกย่องหื้อสมฐานะกับภรรยา สอง บ่ดูหมิ่น สาม บ่นอกใจ๋ สี่ มอบความเป๋นใหญ่ก๋านงานบ้าน ห้า เซาะหาเครื่องประดับมาหื้อเป๋นของขวัญต๋ามโอกาส ภรรยาก็อนุเคราะห์สามีด้วยห้าประก๋าน นึ่ง จัดก๋านจัดงานบ้านหื้อเรียบร้อย สอง สงเคราะห์ญาติมิตรตึงสองฝ่าย บ่ว่าฝ่ายป้อผัวแม่ผัว ฝ่ายญาติมิตร นะ สาม บ่นอกใจ๋ สี่ ฮักษาสมบัติตี้หามาได้ ห้า บ่เกียจคร้านก๋านงานตังหลาย ทิศตี้สี่ ทิศเบื้องซ้าย ได้แก่มิตรแก้วสหาย ญาติปี้น้อง ญาติโยม มิตรสหาย กัลยาณมิตรเนี่ยสำคัญ บำรุงมิตรจาใด นึ่ง เผื่อแผ่แบ่งปัน สอง อู้จ๋ามีน้ำใจ๋ สาม จ้วยเหลือเกื้อกูลกั๋น สี่ มีสุขฮ่วมเสพ มีทุกข์ร่วมต้าน มีสุขก็สุขฮ่วมตวย มีตุ๊กข์ก็ตุ๊กข์ฮ่วมตวย แล้วห้า ซื่อสัตย์จริงใจ๋ มิตรสหายอนุเคราะห์ตอบอยู่ห้าประก๋านนี้ นึ่ง เมื่อเปื้อนประมาท ขาดสติก็จ้วยฮักษาป้องกั๋น สอง เมื่อเปื้อนประมาทก็จ้วยฮักษาทรัพย์สมบัติของเปื้อน ตักเตื๋อนบอกกล่าว สาม คราวมีภัยเป๋นตี้เปิ้งได้ สี่ บ่ละทิ้งในยามตุ๊กข์ยาก ห้า นับถือวงศ์ตระกูลของญาติมิตร นะ ทิศตี้ห้า คือทิศเบื้องบน ทิศเบื้องบนก็ได้แก่พระสงฆ์องค์เณร สมณะจีพราหมณ์ คฤหัสถ์ พึงเคารพ พึงบำรุงพระสงฆ์ดังนี้ นึ่ง จะทำสิ่งใดก็ทำด้วยเมตต๋า สอง จะอู้สิ่งใดก็อู้ด้วยเมตต๋า สาม จะคิดสิ่งใดก็คิดด้วยเมตต๋า สี่ ต้อนรับด้วยความเต็มใจ๋ ห้า อุปถัมภ์ด้วยปัจจัยสี่ ปัจจัยสี่มีหยังบ่ล้ำ ก็คือมีอาหารเครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค เนี่ย ปัจจัยสี่ พระสงฆ์จะต้องอนุเคราะห์คฤหัสถ์ญาติโยมอยู่ห้าประก๋าน หน้าตี้ของพระสงฆ์จะต้องอนุเคราะห์ สงเคราะห์จ้วยเหลือญาติโยมอยู่ห้าประก๋าน นึ่ง ห้ามปรามจากความชั่ว จี๊ตางสว่างหื้อ สอง ตั้งอยู่ในความดี สาม อนุเคราะห์ด้วยความปรารถนาดี สี่ หื้อฟังสิ่งตี้ยังบ่เกยฟัง ห้า ทำสิ่งตี้เกยฟังมาแล้วหื้อแจ่มแจ้ง แล้วก็หก บอกตางสวรรค์ สอนวิธีก๋านดำเนินชีวิตหื้อประสบความสุขความเจริญ ทิศเบื้องล่าง ทิศเบื้องล่างนี่ระหว่างลูกจ้างกับนายจ้าง ลูกน้องกับเจ้านาย นายจ้างนี่จะต้องดูแลลูกจ้างโดยห้าประก๋านนี้ นึ่ง จัดก๋านงานหื้อทำต๋ามก๋ำลังต๋ามความสามารถ จะไปหื้อมันเกินก๋ำลังเขา จะไปหื้อมันเกินความสามารถเขา แล้วเวลาเสียหายไปแล้วนี่ บ่ถ้าไปโต้ษเขา โต้ษตั๋วเฮา เพราะเขาอาจจะบ่มีก๋ำลังตี้จะทำ บ่ว่าก๋ำลังความสามารถ ก๋ำลังสติปัญญานะ มันตึกเต้าอั้นแล้วโล เอาไปใจ๊เกินก๋ำลังนี่เขาทำบ่ได้อะ นะ สอง หื้อก้าจ้างรางวัลต๋ามสมควรแก่ก๋าน แก่ความเป๋นอยู่ สาม จัดสวัสดิก๋านดีๆ นะ บ่ว่าจะก๋านฮักษาพยาบาล เจ็บไข้ได้ป่วย นี่ แล้วก็สี่ หื้อของพิเศษแบ่งปั๋นหื้อต๋ามโอกาส แล้วก็ห้า มีวันหยุดวันพักผ่อนหย่อนใจ๋ต๋ามสมควรต๋ามโอกาส บ่ใจ้หื้อทำงานสุดปี๋สุดแล้ง บ่มีก๋านหยุดก๋านพักผ่อน อันนี้ก็ลำบาก เมื่อนายจ้างได้อนุเคราะห์ลูกจ้างห้าอย่างนี้แล้ว ลูกจ้างก็จะต้องอนุเคราะห์เจ้านาย หน้าตี้ของลูกน้อง หน้าตี้ของลูกจ้าง นึ่ง เริ่มทำงานก่อน สอง เลิกงานเมื่อลูน สาม เอาแต่ของตี้เจ้านายหื้อ เปิ้นบ่หื้อก็จะไปเอา หยิบฉวยเอาต๋ามความปอใจ๋ของตั๋วเก่า อันนี้ก็ใจ๊บ่ได้ อันนี้เปิ้นฮ้องว่าเอาความเปิงใจ๋ปอใจ๋ ทำโดยพละก๋าน สี่ ทำงานหื้อเรียบร้อย แล้วก็ดียิ่งๆ ขึ้นไป ห้า นำความดีของเจ้านายไปเผยแผ่ อันนี้เป๋นหน้าตี้ อันเนี้ย ตี้มาของความเคารพ ความเคารพตึกหกอย่างนี้นำมาเทียบ ให้ญาติโยมตังหลายได้ฮับฟังเนาะ อ้าว มาผ่อเวลาแล้วก็หมด ค้างแถม 15 นาที ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายนะ ก็จะอู้ไปยาวไปนักก็ตึงมีสาระ ตึงมีธรรมะนักหลาย อย่างใดวันพูกก็ตึงจะมาอู้แถมนะ ศรัทธาญาติโยม วันพูกนี้มาอู้แถมอยู่ วันพูกนี้เป๋นวันศีลเนาะ ก็ก่อนจะลงศาลา ก็จะต้องได้มาอู้ธรรมะหื้อศรัทธาญาติโยมตังหลายได้ฟัง ก็ญาติโยมอยู่ในโซนละปูนก็ดี อยู่ในโซนเจียงใหม่นี่ เดินทางระยะมอก 2 ชั่วโมงนี่ก็แล้ววัดแล้วก็ไปก็ตันอยู่นะ เพราะว่าใก้ เดินทางก็ประมาณ 2 ชั่วโมง วัดบรรพตสถิตนี่นะ ก็เดินทางสัก 7 โมงเกิ่ง 8 โมงก็ตันอยู่ ไปเถิงเปิ้นสวดกั๋น 10 โมง เปิ้นจะสืบจะต๋า 9 โมงเกิ่ง 10 โมง อันนั้นเฮาก็เดินทางสัก 7 โมงเกิ่งก็ตันปะเลอะปะเต๋อนะ แล้วก็ยังมีข่าวแพร่ออกตางอินเทอร์เน็ต แพร่ออกตางไลน์ตางหยัง อ้างอิงว่ามาจากนายแพทย์คนนั้นคนนี้ มาจากนั้นนี่ ว่าวันพูกวันฮือนี่ วันนี้ อากาศจะฮ้อนตี้สุด 40 องศา 50 องศา ก็ทำหื้อคนเฮาตื่นกั๋น ข่าวบางข่าวนี่ ถ้าว่าเปิ้นบ่ประกาศออกทางก๋าน เฮาฟัง เฮาบ่ฟัง บ่ฟังอันตางหลวงเปิ้นประกาศ ก็มาอั้นมันก็เดือดร้อนทั่วโลกแล้วกะ อันนี้ตางหลวงเปิ้นยังประกาศ กรมอุตุนิยมวิทยานี่กะ แน่นอน ถ้าได้ยินกรมอุตุนิยมวิทยาประกาศเช้านี้ ระมัดระวังอย่างนั้นอย่างนี้ อันนี้เฮาเจื้อ แต่ว่าถ้าข่าวออกตางเขาว่า เขามีไหนบ่ฮู้ อันตั๋วหนังสือนี่ใผพิมพ์มาก็ได้นะ ญาติโยมต้องมีสติในก๋านตี้จะเสพข้อมูล เนี่ย มันจะฮ้อนตี้สุด อย่างอั้นอย่างอี้ จะบ่ได้ จะไปออกบ้านไปไหน แล้วถ้าคนตี้ฮับจ้างจะเอาหยังมากิ๋น ถ้าบ่ออกบ้านไปฮับจ้างทำงานนะ ฉะนั้นเสพข่าวนี่หื้อเสพอย่างมีสติหน่อยเน่อ ญาติโยมนะ อย่างเปิ้นมีหู เฮาก็จะต้องเอามายับยั้ง ต้องมาตั้งสติ ฟังไว้ หันไว้ อ้อ เอามาตั้งสติ คนเฮาบางทีมันยังฮั้ว เจื้อไปเลยอะ เจื้อไปเลย อันเนี้ยมันสำคัญนะ ญาติโยม อันก็เปิ้นก็ไปไหน อยู่บ้านกั๋นหมดละกะ อยู่บ้านกั๋นหมดละ บ่ต้องไปไหนก็ มันอย่างใด ญาติโยมเฮามากึ๊ดเถิงต๋ามความเป๋นจริงอะ นะ ต๋ามความเป๋นจริงอะ อันเปิ้นก็เตือนภัยแล้วกะ รัฐบาลเปิ้นก็ประกาศมากะ เอาเป๋นว่า เอาหยุด 3 วันนี้ บ่ถ้าไปไหนเน่อ อันตรายอะกะ มันก็กระทบกะ กระทบกับก๋านกับงาน นะ ญาติโยม อันเปิ้นก็มีงานกว่า จัดก๋านจัดงานอะหยังมันก็ยุ่งหมดกะ ญาติโยมตังหลาย โอ้ ตั้งสติกั๋นเหียหน้อย นะ ข่าวบางข่าวนี่เฮาก็เอามาพิจารณา นะ ศรัทธาญาติโยม มีกำเมืองหลง กำเมืองเปิ้นว่า จะไปอ่านหนังสือหาย อ่านหนังสือหายก็คือว่า หนังสืออะหยัง เอกสารอะหยังตี้มันตกต๋ามก๋างต้าก๋างตางเนี่ย เฮาจะไปฟั่งเอามา ใบอะหยังนะ ตี้มันตกก๋างต้าก๋างตางเป๋นเอกสารเนี่ย เอามาอ่านเนี่ย แล้วก็ไปเจื้อเนี่ย แต่บ่าเดี่ยวมันจะมีแล้ว ใบหมู่นั้นมันมีตางอากาศ ช่องทางมันมาตางอากาศเพ่ อันนั้นเฮาก็จะต้องมีสตินะ จะไปเป๋นคนตี้เจื้อง่าย ต้องยับยั้งชั่งใจ๋ มีสติเหียหน้อย อ้าว ผ่อเวลาก็ค้างแถมประมาณ 10 นาที ตี 5:49 แถม 11 นาทีครับ ตี 5:50 นะเนาะ เหลือแถม 10 นาที ใผจะอู้จะจาก็ขอเจริญพร โทรเข้ามาตี้หมายเลขนี้ 099 8366 322 099 8366 322 อ้าว มีเข้ามาอู้จ๋าสนทนาก็ขอเจริญปอน แจ้งผลก๋านฮับฟังกา ถามปัญหากา อู้จ๋าอย่างใดกา เนาะ ก็ขอเจริญปอนเข้ามา ก่อนตี้จะลา แล้วก็ตัดเข้าสู่รายก๋านต่อไป ภารกิจก็แน่นหนา บ่ว่าครูบาอาจ๋ารย์ บ่ว่าศรัทธาญาติโยม หน้านี้เนี่ย โอ้ ญาติโยมตังหลาย ปอยหลวงก็ยังบ่แล้วแต๊เตื้อนะ ก็ยังมีพ่อง เนาะ แล้วก็ก่อน อันนี้ก็เดือน 7 เดือน 8 เดือน 9 นี่ก็งานประเพณี เนี่ย เจริญพร เจ้า สาธุเจ้า แม่ฟังอยู่เน่อ ฟังอยู่ตี้ไหน อ๋อ แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า ได้ความฮู้นักเจ้า อนุโมทนา สาธุเจ้า ป่าลานดอยสะเก็ด เจริญพร ครับ แม่จ๋าครับ จ๋า แม่จ๋งลี้กา ครับ ผมจะบ้านแม่จ๋ง ตำบลศรีวิชัย ครับ ชัดเจนดีครับ ฟังสถานีตี้ห้าดวงหั้นเนาะ ครับ ผมก็ห้าดวงครับ โมทนาเน่อ ครับ แม่จ๋าครับ สาธุ สาธุ ห้าดวง 099 8366 322 โอ้ จันทร์ฮ้องเซ้า แม่เจ้านี่ สนั่นปั่นปื้น แม่แลง แม่ตอนฮ้องสามเวลา แม่เจ๊า แม่ตอนมาฮ้อน จันทร์ฮ้อง แล้วก็ค่ำบึด ค่ำบึด 5-6 โมงแลงก็ฮ้องแถมนี่นะ ใผมีหยังจะอู้จ๋า ฮับสาย เจริญพร เจ้า สาธุเจ้า มาจากลำปางเจ้า ลำปาง อยู่ตี้ไหนลำปาง อยู่บ้านห้วยน้ำเค็ม ตำบลบ้านเสด็จนะเจ้า เลยวัดมิ่งเมืองมูลมานะเจ้า อ๋อ มิ่งเมืองมูลเนาะ ฟังชัดก่อแม่เจ้านี่ ฟังชัดเจ้า ตี้มีเบอร์โปรไฟล์ ตี้เบอร์ไลน์ท่านพระครูนะเจ้า ตี้ขึ้นชุดสีบานเย็นนะเจ้า โมทนา แล้วก็ฟังรายก๋านท่านพระครูประจ๋ำนะเจ้า พอดีบ่ได้โทรหา แล้วก็ฟังอย่างเดียวเจ้า ต๋อนนี้ โอ้ ฟังรายก๋านท่านพระครูเจ้า ดีแล้ว อนุโมทนาเน่อ เจ้า สาธุเจ้า สายต่อไป 099 8366 322 เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู ว่าจะใด แม่คำนวณ เจ้า แม่ฮับฟังอยู่ ฟังแต่เจ๊าแล้วเจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า ฟังสถานีไหน ส่วนตัวองค์อะ แต่เปิ้นโทรหาเปิ้นบ่ได้ ฟังสถานีไหน สถานีแดนดินถิ่นล้านนาเจ้า อนุโมทนา เจ้า กราบไหว้สาเจ้า สายต่อไป 099 8366 322 099 8366 322 อ้าว สายซ้อนกั๋นเน่อ สายซ้อนกั๋นเข้ามาแถมใหม่ เหลือเวลาแถม 5 นาที ฮับสาย เจริญพร ไหว้สาเจ้าต้านเจ้า โทรจากไหน จากเวียงป่าเป้าเจ้า บ้านฮ่องนอดเจ้า บ้านฮ่องนอด เจ้า ฟังอยู่เลยเจ้า ฟังอยู่ตี้เวียงป่าเป้าเรดิโอเนาะ เจ้า ฟังชัดดีเลยเจ้า อนุโมทนาเน่อ เจ้า สาธุ เจ้า อ้าว เจริญพร ไหว้สาเจ้า โทรจากไหน แม่น้อยบ้านตาดโทกเจ้า แม่น้อยตาดโทก วันพูกนี่บ่พลาดเนาะ เจ้า วันพูกนี่บ่พลาดเนาะ แม่น้อยเนาะ แม่เป๋นก๋ำลังใจ๋หื้อต้านเน่อ ปี๋ใหม่ โมทนา สาธุ เจริญพร ติดแล้ว ไหว้สาเจ้าต้านพระครู โทรจากไหน แม่บัวลอย บ้านซุบก้อ ตำบลตะก้อ อำเภอแม่สวย อำเภอแม่สวย ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจน ฟังดารุณีเจ้า อนุโมทนา ฟัง 90.0 เจริญพร ไหว้สาเจ้าต้าน โทรจากไหน ดอยเต่าเจ้า ดอยเต่า โอ้ ฟังตี้ไหน ฟังสถานี เดียวเนาะ เท่านั้นตี้โทรหาต้านเนาะ เออ ฟังสถานีก็ว่าฟังตางเฟซบุ๊ก สถานีตางลี้นะเจ้า อ๋อ ลี้พดดอยเต่าเพ่กะ เจ้า ตางดอยเต่านี่มันใก้ดีเจ้า ใก้กั๋น บ้านตี้อันโยมอยู่นะเจ้า เออ เออ น้ำท่วมนี่ น้ำท่วมขึ้นมา อ๋อ อนุโมทนาเน่อ เจ้า สาธุ ดอยเต่า ดอยเต่า เจริญพร ติดแล้ว เจริญพร อ้าว ดักแซ็บวางไป สายใหม่เข้ามา 0998366322 เจริญพร นมัสการเจ้าพ่อจ๋า อู้ดังแถมหน้อย นมัสการเจ้าพ่อจ๋า เออ อั้นกะ โทรจากไหน โทรจากบ้านดงไชยเจ้า เออ เสียงหายไป หายไปอะ ลำปางเจ้า ตี้ไหนก่อ บ้านดงสวนยางเจ้า ลำปางเนาะ อนุโมทนา เอ้า เจริญพร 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 ครับ ผมพ่อบุญยืน วัดป่าดอย จังหวัดลำปาง ลำปางแหละ ครับ ได้ฟังความรู้จากอาจารย์ โอ้ ดีมากครับ เรื่องการเคารพ เคารพนับถือผู้หลักผู้ใหญ่ การธรรมคำสอนของท่านอาจารย์จะดักเพิ่มเติมเข้ามาเลย เออ ฟังไปตึงวันเน่อ ฟังรายการออกวัน ท่านพระคุณเจ้า สาธุโลกทุกองค์ครับ มีรายการวิทยุของลำปางเหรอครับ พระเจ้ามาแลง เจ้านี่ตื่น 4 โมงทุกวัน โอ้ ดีแล้ว ดีแล้ว ครับ เอาขาซึ่งอกซึ่งใจ๋ครับ เรื่องการสอนต่างๆ นี่เขาอย่างไรก็แนะนำลูกหลาน ปันต้นปีใหม่สั่งสอนลูกหลาน ตี้มานำเก๊านำหัว ตี้เคารพนับถือพ่อแม่ผู้หลักผู้ใหญ่เนาะ โอ้ โอ้ ดีจังครับ โมทนาเน่อ ครับ ครับ อ้าว สาธุ หมดเวลา เตื้อหน้าป้อจะไปเปิดวิทยุดังเน่อ มันหอนนะ วิทยุดังหอนวิ่งวิ่งว่องว่อง อ้าว สายสุดท้าย เจริญพร เจ้า ไหว้สาเจ้าพระครู โทรจากไหน เจ้า ฟังอยู่ชัดเจนดี โมทนา เจ้า อ้าว ได้ พอสมควรแก่เวลา ลาก่อน หมดเวลาแล้ว อายุ วัณโณ สุขัง พลัง